주유 중입니다. 유원지에 거의 다 도착해 가고 있는 것 같습니다. 예, 아침입니다. 예, 여기 야영장이 궁금하신 분들 많이 있으시죠? 한번 돌아보도록 이렇게 할 거고요. 생각보다 넓어요. 이렇게 바닥도 나름대로 편편하고요. 그리고 사람들도 많이 온 것 같습니다. 어제 저녁에보다도 저도 어제 늦게 왔는데 많이 오신 것 같아요. 또 계속 또 팩 박는 소리도 나고 그러신 것이 이렇게 뭐 날씨가 추우니까 이렇게 모닥불도 피우고 이렇게 하시는 것 같고요. 지금 요 강가에서 이렇게 튀어오르는 물안개들도 있는 게 이게 오전만 볼 수 있는 그런 분위기잖아요. 그래서 또 이런 맛에 또 많은 분들이 찾아오시는가 그런 생각이 들고요. 지금 봉우리 산이 이렇게 보이시죠? 요 산 봉우리가 다 보이지는 않아요. 이제 이따가 뭐 햇빛이 찐다든가 그러면 점심때든 시간이 이제 좀 지나면 아마 봉우리도 또 이렇게 선명하게 보일 것 같고요. 넓네요. 많이 넓고 있고 차에 뒤에다가 차박 텐트 이렇게 쳐서 이렇게 오신 분들도 계시고요. 저렇게 치면 이제 차에서 트렁크로 왔다 갔다 하는 것이 쉽겠죠. 텐트들도 오셔가지고 이렇게 치시고 좋은 것 같아요. 넓습니다. 오다가 내비게이션을 보니까 저 건너편에는 뭐 섬, 무슨 뭐 남이섬 같은 그런 느낌? 이렇게 도로는 연결됐는데 조그만 섬인데 오토캠핑장이더라고요. 또 거기는 어떤지 또 여기보다도 더 좋은지 그런 궁금증이 또 있긴 있네요. 바닥이 고르지가 못합니다. 이렇게 좀 여기는 조금 거칠어요. 저쪽은 사람들이 왕래가 많이 있어서 그런 건지 몰라도 이쪽은 좀 거친 감이 있습니다. 넓습니다. 뭐 일찍 오셔서 선착순이긴 하지만 또 뭐 많은 분들이 오셔도 충분히 수용할 수 있는 그런 공간인 것 같고요. 한번 오시면 너무 좋을 것 같습니다.
여기까지고요. 여기 오시려고 하시는 분들한테 도움이 되셨으면 싶습니다.
올라오면 이렇게 취사장이 있습니다. 물도 잘 나오고 있고요. 예. 이 취사장이 이쪽 편에 있고 저쪽 편에 두 군데가 있더라고요. 화장실 같은 경우는 이 편의점이 있는데, 이 레저타운 편의점이 있는데 그 옆에 좌측편에 보면 이렇게 화장실이 있고요. 뭐 자세히 보니까 좀 깨끗하지는 않습니다. 이렇게 샤워장도 있고 그런데 좀 깨끗하지는 않으니까 그거는 감안하시면 좋을 것 같습니다. 출발해서 올라가고 있는데요. 하늘 한번 보세요. 너무 좋지 않습니까? 네, 다들 좋은 일들만 가득하시고요. 다음 목적지에서 뵙도록 하겠습니다.